นีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุคลื่นต่างๆ วิทยุชุมชน เสียงต๋ามสาย ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ ตี้ได้เผยแผ่น้ำธรรมกำสอนในเวลานี้ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้ได้ร่วมกั๋นลิงก์และกดแชร์หื้อกับญาติธรรม บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าทิตสิปโป ตุ๊เจ้าบ้านนอก วัดศรีรัตนมงคลร้องยาว แล้วก็ของวัดฝายหิน ของอ้ายณัฐวุฒิ แม่โจ้ก็ดี ซึ่งก็ได้ลิงก์สัญญาณเป๋นประจ๋ำ ก็ต้องขออนุโมทนาขอบคุณกับทุกท่านตวย รายการนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ น้อมนำเสียงธรรมะมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮายก็ตี้ฟังสัญญาณวัดพระแก้ว ฟังกั๋นเมื่อค่ำยามแลงคืน ประมาณทุ่มเกิ่งเถิง 2 ทุ่ม แล้วก็บางวันบางเตื้อมีศาสนกิจ ตางสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ ก็ได้เอาเทปในยามเจ๊าไปออกยามค่ำพ่อง เหมือนอย่างตะวา ก็เป๋นมีภารกิจ เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ 6 โมงป๋าย ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้แล้วเน่อ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ 6 โมง 11 นาทีละ เวลาก็เว้ย โอ้ วันนี้ตุ๊ลุงก็เพลียนักแก จะว่าลุกขวายก็ขวายหน้อย เกือบบ่ตันเหมือนกั๋น กว่าจะลุกมาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม ฉันกาฟงกาแฟเสร็จ ก็เปิดไตเติ้ลรายการคั่นเวลาไปก่อน วันนี้เกือบจะบ่ลุก เพลียตะวานี้ศาสนกิจวันค่ำ เมื่อคืนแหม ก็คือตะวานี้เมื่องายไปทำบุญครบรอบ 7 ปี๋ ศรีภรรยาของต้านพลเอกสุชาติ ผ่องพุทธ อดีตเสนาธิการทหารบก ปัจจุบันก็ประธานกรรมการบริษัท ทอท. แล้วก็ภาคบ่ายก็ไปเจริญพระพุทธมนต์สมโภชพระเจ้า พระพุทธรูปประจ๋ำอำเภอสารภี ตี้วัดสารภี เมื่อคืนก็เตสน์ศพของผู้เฒ่าผู้แก่ของป้ออุ๊ยหม่อนคำ ศรัทธาวัดวังสิงห์คำเฮานี้ ตะวานี้ไม่ได้พักผ่อนเลย วันนี้ก็มีศาสนกิจ เดี๋ยวภาคเมื่องายก็ทำบุญ 100 วัน โยมแม่ แม่อุ๊ยหม่อนสุ ใจแก้ว แม่ของโยมธนวัฒน์ สุสิงห์คำ ซึ่งวันนี้ตางปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ก็จะได้ทำบุญครบรอบก๋านมรณกรรม 100 วัน อุทิศกุศลหื้อแม่อุ๊ยหม่อนสุ ใจแก้ว ตี้ศาลาธรรมวัดวังสิงห์คำเฮานี้ ฉันเพลเสร็จมาตอนก็ประชุมเพลิงศพป้ออุ๊ยหม่อนคำต่อ อันเนี้ยญาติโยมศรัทธา เวลาบางเตื้อตุ๊ลุงหาย ศรัทธาโทรตวยก้น ตุ๊ลุง วันนี้เตสน์ธรรมกาไปตี้ไหน ก็ดังตี้ได้แจ้ง ถ้าศาสนกิจ ภารกิจหนาแน่น ก็จ๋ำเป๋นต้องหยุดพ่อง เปื้อทะนุถนอมขันธ์ธาตุ บางเตื้อก็โสมลงไป เมากับงาน ส่วนปี้น้องตี้นิมนต์เตสน์เตสนาธรรม ยามค่ำยามคืน ต๋ามสถานตี้ต่างๆ ก็เหมือนกั๋นเน่อ ต้องขอสูมาอภัย บางตี้ก็บ่ได้ไปฉลองศรัทธา เพราะด้วยเหตุผลดังตี้ได้กล่าวมา เพราะบางช่วงนี่ก็โล่งลึ โล่งลึ่ง บางตี้ก็ปะโถ ติด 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 ติดกั๋น ถ้าตุ๊ลุงบ่ติดอันใดนี่บ่ละบ่ลืมญาติโยมศรัทธาเน่อ อันนี้ก็ลวดแจ้งหื้อทุกท่านได้ฮับทราบตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธนะ ในผูกตี้สอง ต๋อนตี้สอง ตะวานี้บ่ได้เตสน์สักกำ ตะวานี้เป๋นเรื่องเดียวจบ ดังตี้ได้บอกไปแหมอย่างนึ่งเน่อ ป้อออกแม่ออกศรัทธาในคลื่นเฮานี้ วันปุ๊ดกับวันเสาร์จะต้องเปลี่ยนทำเรื่องใหม่ เรื่องเดียวจบพ่อง หรือว่าเรื่องเดียวสองต๋อนพ่อง เพราะว่าวันปุ๊ดกับวันเสาร์จะมีก๋านลิงก์สัญญาณไปหลายตี้ เพราะฉะนั้นก็ต้องเปลี่ยนทำ อันเนี้ยสมองจ๋นเริ่มเออเลอร์แล้วเน่อ ตะวานี้ก๋านเปียทำคันธนะมานั่ง ปอจะนะโมละ ปอตั๊กต๋ายแล้ว เออ วันนี้วันเสาร์ต้องสวะ เปลี่ยนทำเรื่องใหม่แหม ก็ถ้าจะบ่ตันเฒ่านะ อัลไซเมอร์จะถามหั้นละบ่ฮู้ อันเนี้ยโดยภารกิจศาสนกิจ บางเตื้อก็จะเบลอๆ เน่อ เรื่องของคันธนะผูกตี้สอง ต๋อนตี้สอง วันนี้ก่อนอื่นก็สรุปในต๋อนแรก ต๋อนตี้นึ่งหื้อฟังแหมกำ เปื้อบ่หื้อหลงหื้อลืมว่าเรื่องราวไปเถิงตี้ไหนแล้ว เพราะแต่ละวันอี่ป้ออี่แม่ฟังกั๋นหลายต๋นหลายองค์หลายเรื่องหลายราวจ๋นจ๋ำเรื่องเนี่ยบ่ได้ แต่ตี้ได้ยินก็จะได้ยิน โอ้ ฟังกู้ต๋นกู้องค์เน่อ เป๋นก๋ำลังใจ๋กู้ต๋นกู้องค์เน่อ อันนี้อนุโมทนา เพราะเฮาฟัง แต่เฮาจะจ๋ำเรื่องบ่ได้ เอ๊ะ ตุ๊ลุงเตสน์เรื่องหยังก่อ หลวงป้อเตสน์เรื่องหยังก่อ จะลืม ก็พยายามจดจ๋ำตวย คันธนะ เรื่องราวในต๋อนตี้สอง ในผูกตี้สอง ต๋อนตี้นึ่ง ก๋ำลังดำเนินมาเถิงตี้เจ้าคันธนะ หรือว่าโพธิสัตว์เจ้าคันธนะ กับแม่ ก๋ำลังจะไปตวยเซาะหาป้อ ก็คือตี้เป๋นจ๊าง ตี้พระอินทร์ได้หื้อจ๊างมาเหยียบมาย่ำเข้า แล้วก็ปิ๊กไป แม่ของคันธนะก็ไปหันฮอยตี๋นจ๊าง น้ำมีในฮอยตี๋น ก็ไปกิ๋นน้ำ จ๋นกระทั่งมีต๊อง แล้วก็เกิดออกมาเป๋นคันธนะ พอคันธนะใหญ่มา ไปเล่นหั้นเล่นนี่ เปื้อนฝูงก็ล้อก็เลียน ตลอดจ๋นไปในป่า ไปหันนกหนูสิงสารสัตว์ เปิ้นมีกู้มีกิมกั๋นหมด มีป้อมีแม่กั๋นหมด ตั๋วเก่ามีก้าแม่ ก็เลยไปถามแม่ แม่ก็เล่าเรื่องราวต่างๆ ตี้มาตี้ไปว่าเป๋นจาใดหื้อฟัง คันธนะก็เลยจะไปตวยหาป้อ โดยยึดเอาฮอยตี๋นเป๋นหลักว่าป้อ หรือว่าไปเซาะหาป้อ คือเอาฮอยตี๋นจ๊างเป๋นหลัก จ๊างไปตางใดพ่อง ตวยฮอยตี๋นไป ด้วยความอิดหิว เพราะว่าเตียวตางก็เหน็ดเหนื่อย ก็จอดก็พักยั้ง แล้วก็เมื่อก่อนนั้นมันบ่ใจ้ถนนหนตางเหมือนบ่าเดี่ยวเนาะ บ่ใจ้บินไป บ่ใจ้ขี่จรวดไป บ่ใจ้ไปรถทัวร์รถหยัง เตียว เตียวต๋ามป่าต๋ามเขาไป ค่ำไหนก็นอนหั้นพักผ่อนไป เจ้าคันธนะก็เหมือนกั๋น ก็ไปหยุดพัก เพราะว่าเป๋นเวลาเมื่อค่ำยามคืน หยุดพัก แล้วก็ดังไฟ ปรากฏว่าสถานตี้พักนั้นมียักษ์ ยักษ์ต๋นนึ่งก็อยู่ใก้หั้น หันควันไฟ แล้วก็สาบกลิ่นควัน ก็เลยเซาะหา ปรากฏว่าไปปะใส่สองแม่ลูก ยักษ์จะกิ๋น จะยับกิ๋นเป๋นอาหารเนาะ สัญชาตญาณของยักษ์ก็ต้องกิ๋นคนเนาะ กิ๋นสิงสารสัตว์ พอจะยับจะจับ ด้วยฤทธิ์เดชของโพธิสัตว์เจ้าคันธนะ ก็สามารถปราบปรามยักษ์หื้อสยบลง แล้วก็มอบศีล ข้อวัตรปฏิบัติเบื้องต้นห้าข้อ หื้อกับยักษ์ ยักษ์ก็ฮับเอา แล้วก็มอบทองคำ มอบของวิเศษอะหยังหื้อ คือน้ำต้น เอาหื้อเป๋นบรรณาก๋าร แล้วก็ยอมฮับเอาศีลมาประพฤติปฏิบัติ ตั้งนั้นมาก็เป๋นยักษ์ตี้ดี บ่ฆ่าสัตว์ตัดจีวิต ย้อนกล่าวเถิง เมื่อปราบปรามยักษ์ได้ ยักษ์สยบ ยักษ์มอบของดีหยังหื้อแล้ว โพธิสัตว์เจ้าก็พอได้อี้มาก็ ไปขุดเอาคำตี้ยักษ์บอกหื้อน่ะ ขุดเอาคำพร้อมกับน้ำต้น แล้วก็ปิ๊กบ้านปิ๊กจองก่อน มากิ๋นมาตาน จ้วยสงเคราะห์อนุเคราะห์ โผดผายใยบุญ ใผตุ๊กข์ใผยาก ใผตี้ไหนมาเปิ้งบารมี หื้อหมด งานสงเคราะห์ งานทำบุญสุนตาน สร้างหั้นแป๋งนี่ ตานหมด หื้อหมด ใผขอหยัง เรื่องราวต่างๆ เหล่านี้ ตี้เจ้าคันธนะ ได้กิ๋นได้ตาน ได้ทำบุญสุนตาน สร้างบุญปหาปารมีปางใหญ่ปางหลวง ก็ฮู้ลอดเล็ดลอดไปจ๋นเถิงปู๊น พญาเจ้าเมือง ก็เลยหื้อเสนาอำมาตย์เนี่ย ลองไปผ่อโล ว่ามันเป๋นแต๊ดังเขาว่าก่อ เป๋นจาใดพ่อง ต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่จบลงไป วันนี้ฟังกั๋นต่อในเรื่องของคันธนะว่าเรื่องราวจะดำเนินไปจาใด เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธนะ ในผูกถ้วนตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นเล่าทาสูตรดาฟังยังรัสธรรมเตสนา คันธนะลำดับมาเถิงผูกถ้วนตี้สอง ต๋อนตี้สอง เน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าทาดาฟังต่อไปไปหน้านี้แลนา ตังสุตวาราจากั๋นพญายศยาวต๋น ภาพดาวปารากำจันเสนามากล่าว อันต๋นเต้าใคร่หันก็อัศจรรย์ บอกเหตุต๋น วันอาทิตย์ ใคร่เจ้านี้ บูชา จึงหื้อเสนาคนเก๊า บอกหื้อเจ้ามาหากั๋น มีวาจาสั่งแล้ว เสนาแก้วก็บ่จ๊ารีบไวนาไปหา หน่อปุทธาคันธนะเจ้าว่า อาชญาข้า อาชญาเขารีบจ๋าไปไหว้สา เต้าธิราชเจ้าน้อยนาถปุทธังกูล พนมทูลเรื่องถ้อยข้าม่อนน้อย จักไปหาเต้าพญาต๋ามกำสั่ง บ่ดันรั้งจักไปแลนา หน่อปุทธาหนุ่มเนาก็ลาแม่เจ้าบุญมีว่า บาดนี้พญาเจ้าหื้อลูกเต้าเข้าทูลสา โดยเหตุใดจาก็หาบ่ฮู้ได้ ขอแม่ไทยจุ่งอยู่รุมรา จักไปทูลสาเต้าธิราช แล้วจักกล้ากลาดมาหา ขอแม่อย่าตกใจ๋ ข้าลูกไท้จักไปดี อย่าเคิงขีโศกเศร้า พญาเจ้าบ่ลางฆ่าต๋าย เพราะโต้ษหลายหาบ่ได้ ขอแม่ไท้จุ่งอยู่เต๊อะนา มาตา อันว่าแม่แห่งโพธิสัตว์เจ้า ได้ยินลูกเต้าเจียรจา ก็มีหัตถยาสายสั่นหัวอกปั่นเป๋นเปียว เจ้าต๋นเดียวไปสู่ยังบ่ฮู้เหตุใด เจ้าจอมไตรธิราชหื้อเจ้าน้อยนาฏไปหา นางก็มีน้ำต๋าตกย้อยริร่ำถ้อยนานา ว่ากำใดมาตอบถ่องหื้อได้ต้องตันต๋า โต้ษก็หาบ่ได้ เจ้าหน่อไท้จักไป กลัวมีภัยเต่งต๋นเจ้าต๋ามนลูกแม่ เหตุใดแน่บ่ฮู้แจ้ง ต้านเต๊าแสงมหาจุ่งไปเต๊อะนาลูกเต้า เพราะเต๊าเจ้าสั่งหื้อไป ขอลูกไท้ไปดี โจคจุ่งมีแก่เจ้า อย่าปันแก่เฒ่าจะลา ปันได้มาหาแม่สมปานแก่มีมา ได้เป๋นพญาผาบดาวสุขเตี้ยงเต๊าตี้ข้าแด่เต๊อะ ว่าอั้น เมื่อนั้นกันทนกุมาร ก็ยอมือสานสายังมาต๋าแม่แก้ว จากละจักลาจากแล้วไปไก๋ เฝ้าพระบาทไท้ศรีสาเกต กันเถิงเขตเวียงใจ๋ ก็เข้าไปในผาสาทอภิวาทวันตา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าประจา ได้หื้อข้ามาเฝ้าต๋นต้านเต๊าพญา ประสงค์ได้จาขอแก้ หื้อข้าฮู้แน่แด่เต๊อะ เมื่อนั้นต๋นเต๊าไท้พญา หันหน่อปุทธาหนุ่มเนา มีรูปเล้างามนำหน้า มีวาจิ่งมีวาจา ถามว่าดูราจายลามหนุ่มเนา งามบ่เศร้าโสภาตี้กู้ พญาหื้อมาหาข่าวลือจากั๋นหลาย ว่าต้านหมายมีแรงนำหน้า ลือกั๋นว่ามีข้าวมีของ มีเงินทองมากเต้า ลือกั๋นว่าเจ้าหื้อตานของเจียงคานวันละหลายก๋อง อันข้าวของมีเต้าเก่า เจ้าหนุ่มเนาจุ่งใค่มา หื้อเฮาลาได้ฮู้บัดนี้แด่เต๊อะ ศรัทธา อันว่ามหาสัตว์เจ้า ขดตั๋วเข้าไปใก้ ยกมือไหว้วันตา ไขกำจ๋าบ่จ๊า ว่าข้าแด่มหาราชเจ้า อันตี้ข้ามีข้าวของหลาย มีก๋ำลังก๋ายมากเต้า เป๋นดังเขาลือกั๋น อันว่าก๋านเยื่องนี้ก็หากมีพรั่งพร้อม ข้าขอน้อมอาสา บ่มีวาจากดเลวใด ข้าขอไขต๋ามมีตี้นั้น เจ้าปุรีศรีสาเกต ใค่ฮู้เหตุดังอั้นนา ก็อัศจรรย์ใจ๋ กั๋นมีก๋ำลังก๋ายแต๊ใส เจ้าจุ่งลองได้หื้อหัน จักได้ปั๋นรางวัลของกำนัลหื้อแลนา ถ้าหากว่าเยียะบ่ได้เป๋นดังใจ๋ตี้หมาย จักฆ่าต๋ายวินาศ เมื่อนั้นเจ้าองอาจกันทนกุมาร ก็ยอมือสานก้มกล่าวน้อมไหว้เจ้าพญาว่า วันพูกนากิ๋นข้าวงาย ข้าจักถวายตานจิตต๋ามจิตเจต จักสำแดงเดชมีอยู่หื้อได้ดูกับต๋า ขอมหาราชเจ้าจุ่งได้เป่าประจา หื้อได้มาฮู้และหันว่าอั้นแด่เต๊อะ ว่าอั้น วันนั้นพญาสิสาเกตธิราชจึงหื้ออำมาตย์ให้กองใจ๊ หื้อคนในและนอกอันอยู่ดาวขอกปาลา จุ่งรีบมาอย่าจ๊า วันพูกนาเมื่อเจ๊าจุ่งปากั๋นเข้าสู่เวียงใจ๋ พ่อเจ้าหน่อไท้กุมาร ลกเก๊าต๋านว่าอั้น ตังสุตวา อันว่าเสนาหารผู้ใหญ่ ยอบมือใส่ก๋างหัว แล้วขอตั๋วรีบหาวตี๋ก๋องเป่าเร็วปัน เสียงก๋องนั้นมีก้องไปทั่วต๊องปุรี ก็มีหั้นแลนา ปุณณติวะเส กันวันลูนรุ่งเจ๊า คนหนุ่มเฒ่าญิงจาย คนตังหลายมวลหมู่ก็เข้าสู่เวียงใจ๋ มีอยู่ไขว้ปาลา เขาปากั๋นมาแต่เจ๊า เสียงโอดเอานั้นเนืองนาน เมื่อนั้นพญาสิสาธิราชออกจากผาสาทมาไหว้เสนาในลามลู เต๊านั่งอยู่ลานหลวง คนปันปวงมีมาก อันลุกจากแดนไก๋ เขามีใจ๋ใคร่หันและฮู้ ไหลหลั่งลู่มาปันเต๋มลงกั๋นแต่เจ๊า เสียงสะเซ้านั้นเนือง ตังโยธาเรืองผู้เฒ่าอำมาตย์เก๊าต่างต๋า ต่างก็มานั่งท่าขวาเต๋มไขว้หน้าลงกั๋น เมื่อนั้นเจ้าคันธนกุมาร บุญสมปาน มาอากหลายยอมือถวาย ก้มเกล้ายังต้านเต๊าปาลา เจ้าสิสาเกตธิราช ว่าข้าพระบาทหน่อไท้ก็จักได้สำแดง หื้อหันเจ้าเร็วปันบ่จา รีบไหว้หน้าสู่สวนต๋าน เจ้ากุมารหน่อไท้ยอมือไหว้ยังกูลป้อกูลแม่ แล้วก็แผ่กำจ๋า ว่าขอได้มาจ้วยก้ำ หื้อมีแฮงล้ำภายมาน กำโบราณบอกไว้ กูลแม่ใซ้เต้าพระสุธา กูลป้อมาน กูลป้อหนาอากาศกว้าง ขอมาจ้วยสร้างสมปาน เจ้ากุมารบ่จ๊าสองมือกว้ากำต๋าน สะหยองสานไว้วอง เจ้ากำสองต๋านไว้ กวัดแกว่งไปมา ดีดฟ้อนเหมือนเด็กอ่อนกำไม้เล่น แล้วก็เต้นขึ้นไปลวงอากาศได้ไปบน กำต๋านสองต๋นแกว่งไปมา คนปาลาน้อยใหญ่ต่างก็หันไขว้จุคนคน พ่องรีบสะสนอุ้มลูก พ่องรีบผูกจูงหลาน พ่องกั๋วต๋านตกใส่ พ่องเอิ้นไปบ่จ๊าว่าอย่าซัดมาเน่อเจ้า พ่องก็เต้ากองกั๋นเสียงเนืองนั้นอดเอาแล้วเจ้าหนอดเนากุมาร ก็ซัดเก๊าต๋านต๋นนั้นก็ตกตั้งมั่นในสวนต๋าน ตั้งขบวนดังเก่า ออกลูกปี๋เล่าหลายเดิมเหมือนเดิมแลนา โจตะโก หากมีผู้โจตนา ถ ถามไถ่เพราะบุญใดแต่งไว้ หื้อเจ้าได้มีแฮงแต๊ ผู้จักแก้หื้อถ่องแต๊ หื้อแจ้งแน่ต๋ามธรรม ควรไขกำดังนี้ กิลา อตีเต กาเล ในจาติก่อนอ่อนหลัง อตีตังล่วงแล้ว กันธนะแก้วบุญนา ได้เกิดมาเป๋นเณรน้อย บุญจ่องฮอยต๋ามไป อาจ๋ารย์ใจ๊หื้อเจ้าใจ๊ไปเอาไม้มา สามเณรอาสาได้เจ้าก็ไป ขอไม้กับญิงขี้ไร้อนาถา นางก็ยื่นมาปั๋นไม้สองอันนะ ไม้สองอันนั้นได้สามเณร เอาไม้มาตาก อาจ๋ารย์หากบอกจ๋ำ เอามาเอาว่าไปก๊ำต้นสะหลี แล้วผาถนาดีจ่องแจ้งว่าขอมีแฮงดั่งจ๊างสาร มีก๋ำลังหาญองอาจ กันต๋ายกับจาตินั้นนา บุญนั้นปาจ่องฮอยหื้อสามเณรน้อยได้ มาเกิดเป๋นกันธนะเลิศบุญนา ส่วนอันว่านางผู้หื้อไม้ตี้เณรได้ฮับมา คือหากว่าเกิดเป๋นแม่เจ้าต๋นหนุ่มเนาพุทธาก็มีหั้นแลนา เมื่อนั้นพญา สิสาเกตหน่อไท้ก็มางืดใจ๋หลายหลาก เสนาหากเจยบานว่าเจ้ากล้าหาญแต๊ใส เตี้ยงจักได้มอบรางวัล ยกเมืองปั๋นหื้อเจ้า จิ่งหื้อเสนาเก๊าคนในว่าจุ่งไปบอกเต้าพญาไพร่ประจาตังหลาย ตังญิงจาย น้อยใหญ่จุ่งมาพร้อมไขว้ถ้วนหน้า อันว่าเสนาผู้ฉลาดก็อภิวาทวันตา รีบออกมาป่าวฮ้องไปทั่วต้องเวียงใจ๋ หื้อคนตังหลายฮู้ว่าพญาจักอุสราจาภิเษก หื้อกันธนะเป๋นเอกในปาลา หื้อได้มาแป๋งผาสาทใหญ่ แป๋งพร้อมไขว้เจ็ดหลัง พญาวังจักคืนเมือง หื้อเจ้าบุญเรืองฮักษา เมื่อนั้นเสนาอำมาตย์ประจานาราษฎร์ตังมวลก็จิ่งจวนกั๋นมาแป๋งยังผาสาทใหญ่เจ็ดหลังไขว้ดีหลี กั๋นบัวระมวลดีพร้อมแล้ว อำมาตย์แก้วคนในก็หาฮับไปน้อมไหว้บอกเต้าไท้พญาก็มีว่านั้นแลนา กั๋นกาละมาไขว้วันโจกใหญ่มาเถิงแล้ว พญาแก้วบุญผันจิ่งมอบปั๋นเมืองกว้างหื้อเจ้าจ๊างบุญมี เสวยปุรีแตนแต้นเป๋นหลักแก่นเวียงใจ๋ หื้อคนในพระไอ้น้อย ได้จื้นจ้อยเจยบานย้อนสมปานปารมี เจ้าบุญมีคันธนราช ฟังโอกาสทูลสาแห่งพญายศใหญ่เจ้าหน่อไท้กุมารบุญสมปานมากหลาย ก็ฮับถวายเอาเมืองโยธาเรืองมวลหมู่อันเฝ้าอยู่ในกั๋น เขาเล็งหันถ้วนหน้าว่าเจ้าหน่อหล้าบุญเรืองฮับเป๋นเจ้าเมืองแต๊ใส ฮับเป๋นเต้าไท้ปุรี เขายินดีจื้นสู้ โห่ฮ้องอยู่สะเซ้า อันตะต๋นเต้ายศใหญ่ ก็มีใจ๋จื้นยาวฮักเจ้าหน่อเนาแก่นไท้ ดังลูกในไส้ของตั๋ว ส่วนหน่อโพธิญาณตี้ไว้ กั๋นว่าได้เป๋นพญาแล้ว ต๊าวต๋นแก้วพุทธาก็ตั้งหน้าจะสอนเป๋นอุทาหรณ์กับใจ๋ ว่าดูราญิงจายเหย มวลหมู่อันค้างอยู่โลกี จุ่งสร้างกรรมดีอย่าได้ขาด อย่าประมาทตังธรรม กำตั๋วดำถอยไร้ จุ่งเว้นไว้หนีไกล ศีลดวงใสแปดห้า อย่าเนิ่นจ๊าฮักษา ภาวนาใจ๋ใจ๋ ย่อมจักได้เถิงสุข ป๊นจากตุ๊กข์หมองขี ตังจาตินี้จาติหน้า เตี้ยงได้เถิงเมืองฟ้าเนรปาน บ่อย่าจะแลนาตาโต ปะรัง ถัดแต่นั้นไป ไปหน้า ต๋นเจ้าฟ้าบุญมีเสวยปุรีเมืองกว้าง เป๋นเจ้าจ๊างแตนเมือง กันธนะเรืองหนุ่มเนา ก็ฮับเอาแม่เจ้าหน่อไท้มาอยู่เวียงใจ๋ เมืองใหญ่ผาสาทใสงามล้ำ แล้วก็เอาน้ำตนกันตี้มาหดสะหลีแม่เจ้าแก้วคนเฒ่ากลายเป๋นสาว อายุราว 16 ปี๋ ผิวใสดีบ่เศร้า งามแล้วเล่าดังนางฟ้า อันอยู่แหล่งหล้าบนสวรรค์ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุกันธนะกุมาร ผูกถ้วนสองไขต๋ามน้องของเก่า เฮาจักเล่ากั๋นมา เมื่อเจ้าพุทธาหน่อน้อย ฮับเอาเจ้ายอดซอยมารดา หื้อเข้ามาอยู่เวียงใจ๋ เรื่องราวจักเป๋นสันใด ขอจุ่งอดใจ๋ถ้าฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแทงปายลูน ก็บังคมสมเร็จเสด็จ ก็จบไปแหมผูกนึ่ง คันธนะผูกถ้วนตี้สอง จบปริปุณณังลงไป ซึ่งเรื่องราวในต๋อนนี้ หลังจากตี้กิตติศัพท์ของคันธนะ ได้แพร่ขจรขจายไป จ๋นเล็ดลอดไปเถิงหูป้อพญาเมืองศรีสาเกษ ได้ยินกิตติศัพท์อันนี้ลือเลื่องไป ก็เลยใจ๊เสนาอำมาตย์ลองไปสอบถาม แล้วก็เอาตั๋วมาโล เสนาอำมาตย์ก็ปากั๋นไปสู่ยังบ้านจองของโพธิสัตว์เจ้าคันธนะกับแม่ หลังจากตี้ไปเถิงก็ได้ไปกราบ ได้ไปอู้ไปจ๋าบอกกล่าวเรื่องราวว่า ป้อพญาขอเจิญไปปบในฮั้วในวังกำเน่อ เมื่อเป๋นจาอี้ กำอาชญาก๋านต๊าวเจ้า ขาดก็บ่ได้ ไปไหนก็บ่ได้ จ๋ำเป๋นต้องไป คันธนะก็ไปบอกหื้อแม่ ขอลาแม่ แม่ก็บอกว่า โอ้ ทีแรกก็ตกใจ๋ แต่ว่านึกเถิงว่าอะหยังจะเกิดมันก็เกิดเนาะ ก็เลยอนุญาตปลงปันไป เมื่อคันธนะลาแม่แล้วก็เข้าสู่พระราชวัง ป้อพญาศรีสาเกษก็ได้สอบถาม พอไปเถิงก็ไหว้สาละ ก็เปิ้นก็ถามตี้มาตี้ไป ได้ยินข่าวจะอั้นจะอั้นจะอั้น มันเป๋นแต๊ก่อ ตึงกิ๋นตึงตานตึงสงเคราะห์อนุเคราะห์เปื้อจาวประชาต่างๆ ใผเดือดฮ้อนตี้ไหนต้านเจ้าจ้วยน่ะ มันเป๋นเรื่องราวแต๊ก่อ แล้วก็ตี้มาได้อย่างอี้เพราะมันเป๋นอะหยัง คันธนะก็เล่าเรื่องราวต่างๆ หื้อได้ฟัง ก็ป้อพญาก็ใค่หันว่า โดยเฉพาะก๋านมีพละก๋ำลังเนี่ย แต๊กับบ่แต๊ ถ้ามีแต๊ อ๋อ มานี่ ลองหลก หลกต้นต๋าลเนี่ย หลกออกมาโดยบ่หื้อใจ๊เครื่องไม้เครื่องมือเนี่ย เอาแฮงตึงเนี่ย เอาแฮงตึงตี้ว่าเนี่ยหลก ถ้าหลกได้ก็จะมีรางวัลยื่นปั๋นหื้อ ถ้าหลกบ่ได้ก็จะมีดาบตัดคอหื้อ เอาละ ก็หมายเถิงถ้าเยียะได้ก็ป๊นไป ทำบ่ได้ก็ต๋าย อันนี้คืออาชญาเจ้าสมัยเก่าสมัยก่อน คันธนะโพธิสัตว์เจ้าบ่สะทกสะท้าน บอกว่า โอ้ บ่เป๋นหยัง แต่ว่าวันนี้มันเวลามันบ่เอื้อละ เอาไว้วันใหม่ จะมาทำหื้อผ่อ เยียะหื้อผ่อเนาะ ก็ลา นัดวันกั๋นเรียบร้อยแล้วก็ลาปิ๊ก บอกหื้อป้อพญาเนี่ย เอาปกเป่าข่าวสารจาวบ้านจาวเมืองต่างๆ ใผใค่หันมาเลย จะเยียะหื้อผ่อ พญาศรีสะเกษก็สั่งเสนาอำมาตย์หื้อก๋องใจ๊ปกเป่าข่าวสารไป เถิงก๋ำหนดก๋านวันมา เปิ้นก็ไปฮับเอาโพธิสัตว์เจ้ามา โพธิสัตว์เจ้าก็นั่งอยู่ตี้ควรแก่ต๋น แล้วก็ยกมือไหว้สาป้อพญาศรีสะเกษ พอได้เวลาก๋ำหนดนัดหมาย ก็ออกไปตี้สวนต๋าล จากนั้นก็หลกต้นต๋าลสองต้น พึบ ปะโต้ หลกลำปอสยองซานขึ้นตังบน คือเหาะขึ้นแหม ก๋ำต้นต๋าลแกว่งไปแกว่งมา ผ่อเหมือนเปิ้นฟ้อนดาบนั่นเนาะ ปะโต้ กำนั้น ตึงเจ้าเมือง ตึงประชาไพร่ฟ้าประชาราษฎร์แหงนผ่อกั๋นไปตกปะเสี้ยง ไอ้พ่องก็กั๋วต๋าลจะตกใส่หัว หล่นมับพ่อง ใค่หันก็ใค่หัน กั๋วก็กั๋ว สะปะสะปัน พอจ๋งควรได้เวลา ก็ คันธนะก็เอาต๋าลลงไปปลูกไว้ตี้เก่าดังเก่าดังเดิม หื้อเหมือนเดิม อยู่เหมือนเดิม ไม่มีอะไรเปลี่ยนแปลง ต๋าลต้นนั้นก็ผุดออกลูกออกเต้าขึ้นมา พญาเจ้าเมืองหันจาอี้ก็ โอ้ ปลื้มอกปลื้มใจ๋ นี่แหละคือผู้มีบุญ แล้วก็บ่ลืมกำ เป๋นกษัตริย์ตรัสแล้วไม่คืนคำ อู้กำไหนต้องเป๋นกำนั้น ถ้าอู้บ่เป๋นกำ อู้บ่แหลมแต๋มแต๊ มีสัจจะวาจาก็บ่ได้เหมาะ เมื่อจะหื้อจ๋ำเป๋นต้องหื้อ ลั่นวาจาจะหื้อบ้านหื้อเมืองเปิ้น แบ่งบ้านแบ่งเมืองก็จ๋ำเป๋นต้องแบ่ง จากนั้นเปิ้นก็แบ่งบ้านแบ่งจองหื้อปกครอง เนี่ย ได้กลับก๋าย ฮ้ายก๋ายเป๋นดีละ ก็ได้ขึ้นมาปกครองบ้านปกครองเมือง พอปกครองบ้านปกครองเมืองได้ก็กึ๊ดเถิงบุญคุณของแม่ แม่ผู้มีพระคุณอันยิ่งใหญ่ ก็จะไปฮับเอาแม่เข้ามาอยู่ในบ้านในจองในบ้านในเมืองตวย จะได้มีเวลาดูแลเอาใจ๋ใส่ ธรรมเรื่องนี้ก็จบตึกนี้ ต๋อนนี้จบตึกนี้ก่อน แล้วก็ต๋อนต่อไปผูกตี้สาม ตี้สี่ ตี้ห้า ก็จะย้ายไปเรื่อยๆ มาสะดุดตังต๊ายนี่ญาติโยมตังหลาย เนี่ย ลูกเต้าได้ดี บ่ลืมป้อ บ่ลืมแม่ ได้เป๋นเถิงเจ้าฟ้าเจ้าแผ่นดิน เปิ้นก็บ่ลืมแม่ เอาแม่ไปอยู่ตวย ตรงกั๋นข้าม ถ้าไปฟังธรรมเรื่องอื่นๆ ตี้ผ่านมานั้น บ่ว่าจะเป๋นแม่หมาขนคำกาหยังกานั้น อันนั้นปิ้นจะลิ้นนะ ได้เป๋นดี คนนึ่งใค่ได้เอาแม่มาอยู่ คนนึ่งจังแม่ คนตี้ทะนุถนอมดูแลป้อดูแลแม่ดี อันนั้นได้ดีไป ไอ้คนตี้รังเกียจเดียดฉัน เกลียดชังป้อแม่ สุดท้ายก็ล่มจมไป เพราะฉะนั้นก็เก็บเอาเน่อ อันไหนตี้มีแก่นสารสาระ น้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็โป่งวางไว้เต้าอี้ก่อน วันพูกก็ฟังกั๋นในผูกตี้สามตี้สี่เป๋นลำดับไปเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมสาธุชนตังหลาย ตี้ได้ร่วมโมทนาสาธุบุญกิ๋นบุญตาน ตุ๊ลุงก็ขอประชาสัมพันธ์ตวยตางวัดหนองก๋าย ก็เจิญจวนญาติโยมเน่อ ไปเยี่ยมชมวัด เยี่ยมชมบารมี และร่วมบริจาคปัจจัยในก๋านสมทบสร้างพระอุโบสถทรงเจดีย์พุทธคยา ซึ่งอาจ๋ารย์ท่านพระครูเจ้าอาวาสวัดหนองก๋าย เปิ้นก็ได้ดำเนินก๋านก่อสร้างเสร็จไปประมาณ 40-50 เปอร์เซ็นต์ละ ในกาละบัดนี้ก็ศรัทธาญาติโยม ใค่ไปฮ่วมกิ๋นฮ่วมตานก็ไปเน่อ ลวดไปกราบไปไหว้พระประธานในวิหารหลวงเปิ้น อายุเป๋นปันกว่าปี๋ละ แล้วก็ลวดแวะ มีเวลาก็แวะขึ้นไปกราบวัดพระพุทธบาทสี่ฮอย ใก้ๆ กั๋นหั้นนะ นี่ก็ขอเจิญจวนเน่อ ในฐานะตี้อาจ๋ารย์พระครูก็มีบุญมีคุณ ถวายเวลาหื้อจัดรายก๋านลิงก์สัญญาณโดยตลอด ก็น้อมเอิ้นเจิญจวนศรัทธาเฮาลวดไปเยี่ยมไปกวยไปผ่อสถานีเปิ้นตวย ตี้วัดฝายหินก็เช่นเดียวกั๋น อันเป๋นแม่ข่ายหลัก ซึ่งต๋อนนี้ก็ได้ทำก๋านพัฒนาวัดวาอาราม ก็น้อมเอิ้นเจิญจวนศรัทธาเน่อ มีโอกาสก็แวะเวียนไปไหว้ไปสา ไปเยี่ยมชมตี้สถานีวิทยุหลัง มช. เนี่ย วัดฝายหินเน่อ ตี้วัดวังสิงห์คำ ก็น้อมเอิ้นเจิญจวนศรัทธาเฮาร่วมเป๋นเจ้าภาพปิดทอง เป๋นเจ้าภาพแผ่นทองคำเปลว แผ่นทองคำเปลวเน่อ หนก่อนนั้นเป๋นทองคำรูปประพันธ์ตี้เฮามาหล่อพระเจ้า ต๋อนนี้เป๋นแผ่นทองคำเปลว แต่บ่ต้องซื้อมาเน่อ ไม่ต้องซื้อ ร่วมเป๋นแตนตื่นเอา เป๋นแตนตื่น แผ่นละ 10 บาท ศาลาเปิ้นซื้อมา เฮาก็มาแตนเป๋นเจ้าภาพแตนตื่นเอาสตางค์ฮ่วมบริจาค จะฮับกี่แผ่นก็ได้ เอาไปหยังตุ๊ลุง บ่ใจ้เอาไปหล่อพระเน่อ แผ่นทองเปลวนี่เปิ้นเอาไปปิด เอาไปติด อีเต๊อะ ถ้าปิดนี่มันจะบ่ฮู้เรื่อง เอาไปติดพระเจ้า ภาษากำเมืองเฮานี่นะ เปิ้นจะติดแผ่นทองคำพระเจ้า หุ้มพระเจ้าใหม่ตึงองค์นั่นน่ะ ด้วยแผ่นทองคำเปลวนะ อันเนี้ยอี่ป้ออี่แม่บางคนบ่ฮู้ ไปซื้อแผ่นทองเหลืองพ่อง ซื้อแผ่นเอามาตาน บ่ใจ้เน่อ คือบ่ต้องซื้อหยังมา ถ้าจะฮับกี่แผ่นก็แจ้ง แล้วก็สตางค์ฮอม ตุ๊เจ้าก็จะสตางค์เนี่ยไปหื้อศาลา เพราะเฮาเหมาหื้อเปิ้น ตึงก้าแรง ตึงของเปิ้นหมดละ ถ้าต่างคนต่างซื้อ อันนึ่งเบอร์ 1 อันนึ่งเบอร์ 1 เอามา เดี๋ยวพระเจ้าจะเป๋นขี้เสี้ยน ลายพุยหันบ่ นี่ก็แจ้งตวย แผ่นละ 10 บาท ใผจะฮ่วมก็ฮ่วมเน่อ เจ้าในวิหารหลวงมี 10 กว่าองค์ อย่างตุ๊ลุงได้บอกนะ ด้วยรับแรงจิตแรงใจ๋ ศรัทธาอันแรงกล้าของปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ถ้าบ่มีเปิ้นเป๋นเก๊าเป๋นกั๋น ตุ๊เจ้าก็บ่มีแฮงอะ เอาแหงนผ่อพระเจ้าทองคำ แหงนผ่อบนก็ใค่ปิด พระเจ้าทองคำก็ดีลอ ปอดีปี้อ้ายธนวัฒน์ เป๋นหยังต้าน เดี๋ยวจะจ้วยเป๋นเก๊าเป๋นกั๋นหื้อเนาะ ทีแรกเปิ้นก็ฮับมาหื้อ 100,000 ทำไปทำมาก็เพิ่มขึ้น เพิ่มขึ้น สรุปแล้วของปี้อ้ายธนวัฒน์นี่ 260,000 กว่าบาท เกือบจะ 270,000 อะ นอกนั้นก็ศรัทธานาบุญเฮา แล้วก็มีแฮงขึ้นมาแหมหน้อย ป้ออาจ๋ารย์วัด ป้อหนานบุญมา แม่ทูลแก้ว ฮ่วมมาแหมองค์ ใจ๋จื้นใจ๋บานขึ้นมาแหม มันเหลือบ่นัก ก็ศรัทธาเฮาจ้วยกั๋น คนละ 10 แผ่น 20 แผ่น ถ้าจะหื้อดีก็ตานเต้าอายุเน่อ มันบ่ใจ้แปงเต้าใด ตานเต้าอายุเฮาน่ะดี อายุ 50 ก็ 50 แผ่น 50 แผ่นก็ 500 อายุอัน 120 นี่บ่เถิงกาฮะ ปรารถนาหื้อมันเถิงก็ติดเพิ่มเข้าไป 120 แผ่นก็ 1,200 ฮอมกั๋นไปก็จะปันแล้วเน่อ หรือต๋ามเจตนาศรัทธาก็ว่ากั๋น ขอบคุณอนุโมทนาบุญกับป้อน้อยแก้ว แม่ตา พรหมพนัสเน่อ บ้านบ่าเขือแจ้ ละปูน บ้านเหมืองกวัก ตะวามาร่วมโมทนาบุญตวย เป๋นเจ้าภาพแผ่นตอง 20 แผ่น 200 บาท คุณโยมรสรินทร์ พรหมพนัส เด็กหญิงเซงอี้ เซงอี้ เซงอี้ทอง อ่านผิดถูกมาเน่อ นายทองกวนเม็ง แล้วก็นางสาวธนัชนก สุวรรณลี สุวรรณศรี สุวรรณศรี แล้วก็ดาบตำรวจนิธิชัย มีปิ่น ก็ร่วมโมทนาตะวา ขอขอบคุณตวย วันพระวันศีลก่อน อันนั้นก็ศรัทธาวัดวังสิงห์คำเฮานี่ มาฮ่วมกั๋นหลวงหลายเหมือนกั๋น มีนายอินทร์ครูประนอมอุ่นเรือน เป๋นเจ้าภาพ 108 แผ่น 108 ก็ขอหื้อมีอายุ 108 ปี๋เน่อ 108 แผ่นก็ 1,080 ขอบคุณกับป้อพัฒนาแม่นงเยาว์บุญช่วย 10 แผ่น 100 บาท ข อบคุณกับโยมสิกขเรศ คำมา น้องนัชยานันท์ จงวัฒนสกุล นอกจากนั้นก็มีป้อแก้ว แม่ป่าน แดงตา ป้อทา แม่จันดี แดงตา ขอบคุณกับโยมบัญชร เศรษฐโกมุต นี่ร่วม 58 แผ่น เต้าอายุ 580 ป้อหมวก แม่ตูนแก้ว คำมา โยมสุพิน อินตศรี นายประชัน นางศรีพันธ์ ณ เชียงใหม่ ก็ร่วมโมทนา 500 บาท แล้วก็ป้อประเสริฐ แม่ละดี หินแปง ขอบคุณกับโยมพายุ โยมฝน คุณารูป วังน้ำริน โยมล่า โยมผ่อง ลุงมูล ลามูล ขอบคุณกับโยมสุแก้ว โยมบัวชุม ทาคำ นี่ก็ 60 แผ่น แล้วก็มีโยมประสิทธิ์ โยมฉลวย คำแก้ว ร้านลาบลุงแก่น โดยป้ออินแก้ว แม่บานเย็น ตาคะเล โยมปี้สมเพชร ชยา ร่วมโมทนาบุญมา 100 แผ่น 1,000 บาท ป้อรัฐ แม่เขินแก้ว ศรีทิวงศ์ แล้วก็มีป้อขมูล แม่บัวคำ ตันฟู อันนี้ศรัทธาวัดวังสิงห์คำเฮานี่มาร่วมโมทนาบุญเมื่อวันพระวันศีล ขอบคุณตวยเน่อ เอาละ เหลือเวลาแถมหน้อย ใครจะอู้จะจ๋าจะเอ่ย ต๊ายรายก๋านกับตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 ฟังอยู่ตี้ไหนตางใด ก๋ำลังใจ๋เข้ามาได้ เจ๊านี้จะมีกี่สาย เพลียขนาดเน่อ ลุกมาเตสน์หื้อฟัง ผ่อก๋ำลังใจ๋จะมาเท่าไหร่ อี่แม่ฟังอยู่นะตุ๊ลุงนะ ฟังฮู้ ฟังก็บ่ฮู้ ถ้าฟังแต๊โทรเข้ามา 081 783 6540 ใผฟังตางใด จะร่วมบุญก็ได้ บ่ร่วมก็ได้ ไม่มีปัญหา มีเจตนาจะฮ่วมก็ฮ่วม มีเจตนาแต่บ่มีสตางค์ ก็ยกมือใส่เก๊าใส่หัว อธิษฐานจิตเอาเน่อ เป๋นผละบุญกุศลเหมือนกั๋นหมด วันนี้ใผจะมาเยี่ยมมาเยือนก็มาได้ ก็อยู่ คืออยู่แต่มีพิธีตวย อยู่แล้วก็มีงานตี้วัดเนี่ย มาเจ๊า เจริญปอนโยมแม่ศรีนวล เจ้า นมัสการเจ้า บ่ได้อู้กั๋นหลายวันแล้วเนาะ แต่ก็ฟังตึงวันนะ เออ ฟังฮู้ ฟังไปฮู้ได้ ฟังตึงวัน ใจ้ได้ยิน ก็ฟังกะ แต่ว่าก็ฟังเปิ้นโทรหา อันท่านพระครูก็ม่วนดีหรอก เออ เปิ้นก็อะไรหากั๋นนะเนาะ เออ เปิ้นอะไร แม่บ่าอะไรเนาะ ก็เลยเงียบฟังอะ เออ ฟังเปิ้นอะ เปิ้นก็อะไรหาเนาะ เออ สาธุ อนุโมทนา อู้กั๋นหัวใค่หัวกั๋นม่วนเล่นๆ เน่อ เจ้า เจริญปอน เจ้า นมัสการเจ้า สาธุ อ้าว สายต่อไป สายแรกของแม่ศรีนวล รัญจวน ปะติ้วบ้านหม้อ สายตี้สอง เจริญปอน เจ้า เออ บ้านร้องวัวแดง บ้านใหม่ร้องวัวแดงเจ้า เออ สายตี้สอง ร้องวัวแดง เด็กหญิงหยังก่อ สมทรง เศรษฐิกาเจ้า สมทรง สมทรง สวดทรง เออ สาธุ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า อ้าว สายตี้สาม อ้าว จากไหน จากกำแปงเจ้า เวทตุลุง เออ ฟังตึงวันเจ้า ฟังตึงวัน ใส่กัณฑ์ธรรมตึงวันก่อ เจ้า วันตะใด วันใดบ่ได้ใส่ก็ยกมือสาธุ เออ ต้องใส่ตวยกะ อย่างน้อยวันละบาท เจ้า เจ้า เอาไว้วันละบาท เออ วันละบาทก็สวยได้อะ เจ้า เจริญปอน เจ้า อู้เล่นบ่ได้ ได้ก็ดี บ่ได้ก็แล้วไป เจ้า สาธุ เจ้า ฟังบ่ฮู้ก็ม่วนนี่ละ สาธุ อ้าว เสือใต้ว่าจะใด เจริญปอน เจ้า สาธุเจ้า ฟังอยู่เจ้า เออ บ่ได้โทรหลายวันละ สาธุ อนุโมทนาเน่อ เจ้า สาธุ ถวายกำลังใจเจ้า สาธุเจ้า สาธุ เสือใต้มาแล้ว เด็กหญิงปราณี ตะกี้หันสิงห์เหนือ ตะแลดขึ้นมากำหลุดไปเหีย เจริญปอน เจ้า เออ นมัสก๋านเจ้า ว่าจะใดพ่องวันนี้ ดอยสะแกงตั๋วเปิงแล้วนะเจ้า ฟังตึงวันนะเออ อ๋อ ดอยสะแกง น้องดอยสะเก็ดเนี่ยเนาะ เจ้า ดอยสะแกงนี่มันตังแม่แตงไว้นะเจ้า มาสะแกงอยู่เนาะ ถ้ามาสะเก็ดนี่นอนคว่ำตั๋วปบแล้วเนาะ มันเงียบอยู่ดอก เออ อันนั้นมาสะแกง มาหำกำคว่ำตั๋วปบก็ดี ไปดอยเกิ้งปู้นเนาะ เจ้า สาธุเด้อ เจ้า เจริญปอน ดอยสะแกงแล้วมาดอยสะเก็ด แล้วก็ไปดอยเกิ้งปู้น อ้าว สะใจ๋ เวลาจะหมดแล้ว เข้ามาเด้อ ใผจะอู้ตวย 1 นาทีสุดท้าย เสียงก็บ่ค่อยเปล่งค่อยปอยแล้วเน่อ ด้วยเหตุผลดังตี้ได้บอก บ่ได้พักได้ผ่อน เริ่มกระแอมกระไอละ เออ อันหวัดจะเข้ามาเยี่ยมนะ ช่วงนี้อากาศก็บ่ดี มีแล้วเนาะ ดักปิ้งบินบอย มีก็ไปละ เวลาก็หมดละ เอาละเนาะ ปอเหมาะปอควรแก่ก๋าลเวลา อู้กั๋นนัวใค่หัวกั๋นม่วนยามเจ๊า วันนี้เวลาหมด หมดเวลา ก็ขอนำรายก๋านจากป้อออกแม่ออกศรัทธาไปก่อนเนาะ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นถ้วนทุกหน้า เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง